ޑީޕީއެސް ޓެލެކްލާސް. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މިއަދުގެ ފިލާވަޅުން ތިޔަ ކުދިން ދަސްކުރާނީ، މަގުމަތީގާ އުޅޭއިރު ޢަމަލުކުރަންޖެހޭ ގަވާއިދުތަކާއި، މަގުމަތީގެ ސާފުތާހިރުކަން. މިއަދުގެ ފިލާވަޅަކީ މަގުމަތި. މި ދެންނެވި ބައިތަކުގެ އިތުރުން، މިއަދުގެ ފިލާވަޅުގަ މަގުމަތީގެ ސާފުތާހިރުކަން، މަގުމަތީގެ ރައްކާތެރިކަން، އަދި މަގުމަތީގެ ނިޝާންތަކަށް އަލިއަޅުވާލައިފައިވާނެ. މަގުމައްޗަކީ މީހުން ހިނގާ އުޅޭ މަގެއް. މަގުމަތީގެ ގަވާއިދުތަކެއް ހުރޭ، އަދަބުތަކެއް ހުރޭ. އެންމެންގެ ފަސޭހައަށްޓަކައި، އެންމެންގެ ސަލާމަތަށްޓަކައި، އެންމެންގެ ރައްކާތެރިކަމަށޭ. މިއިން ކަމަކަށް ފަރުވާ ކުޑަކުރެވިއްޖެނަމަ، މައްސަލައެއް ދިމާވެދާނެ. މީހަކަށް އުނދަގޫވެދާނެ. އެކްސިޑެންޓެއްވެސް ވެދާނެ. ރާއްޖޭގާވެސް ނުރައްކާތެރި އެކްސިޑެންޓުތައް ހިނގައި. މިކަންކަމުން ސަލާމަތްވުމަށްޓަކާ މަގުމަތީގެ ގަވާއިދުތަކަށް ޢަމަލު ކުރަންވާނެ. މަގުމަތީގެ އަދަބުތަކަށް ބަލަންވާނެ. ދުއްވާ އެއްޗިއްސަށްވެސް ބަލަންވާނެ. ހިނގާ މީހުންނަށް ބަލަންވާނެ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަންވާނެ. މިހާރު ތިޔަ ކުދިންނަށް މި ދައްކާލަނީ، މި މުޖްތަމަޢު ތެރޭގަ ހިނގާ ނުރަނގަޅު ކަންތައްތައް ދައްކުވައިދޭ ކުޑަކުޑަ ރޯލް ޕްލޭ. މި މަންޒަރުތަކުން ދަރިވަރުން ކުރާ ނުރަނގަޅު ކަންތައްތަކާއި ރަނގަޅު ކަންތައްތައް ފެނިގެންދާނެ. ފުރަތަމަ މަންޒަރުން ފެނިގެން އެދިޔައީ، ގޭ ތެރޭގާ ކުޅެން ތިބެފާ، ބޭރަށް ބޯޅަ ދިޔުމުން ކުއްލިއަކަށް ދުވެފާ ބޭރަށް ދުއްވާގަތް މަންޒަރެއް. މިފަދަ ހާލަތެއްގާ ބޭރަށް ނުކުންނަ ނަމަ، ނުކުންނަން ވާނީ މަގުގެ ދެފަރާތަށް ބަލާފައި. ނޫން ނަމަ، ނުރައްކާތެރި ހާދިސާއެއް ހިނގުމަކީ ވެދާނެ ކަމެކެވެ. ދެވަނަ މަންޒަރުން ފެނިގެން އެދަނީ މަގުމައްޗަށް ކުނިއަޅާ މަންޒަރެއް. މަގުމައްޗަށް ކުނިއެޅުމަކީ މަގުމަތީގެ ސާފުތާހިރުކަން ގެއްލޭ ކަމެކޭ. ހުރިހާ ކުދިންވެސް ކުނި އަޅާނީ ކުނި އަޅަން ހާއްސަ ކުރެވިފައިވާ އެއްޗަކަށޭ. މަގުމަތީގާ އުޅޭއިރު މަގުމައްޗަށް ކުޅުޖެހުމަކީ ވަރަށް ހުތުރު ކަމެކޭ. މިކަމުގެ ސަބަބުން ތަފާތު ބަލިތައް ޖެހުމަކީ އެކަށީގެންވާ ކަމެކޭ. މަގުމަތީގާ ދުއްވާ އެއްޗެހި ދުއްވާނީ މަގުގެ ވާތްފަޅިންނޭ. މިގޮތަށް ގަވާއިދަށް އަމަލު ކުރެވޭތޯ ހުރިހާ ކުދިންވެސް ބަލަންވާނެ. މަގުމަތީގެ ނިޝާންތަކުން ދޭހަކޮށްދޭ މާނަ. މަގުމަތީގެ ނިޝާންތައް. މަގު ހުރަސް ކުރެވޭނެކަން އަންގައިދޭ ފާހަގަ. މީ ޕާކުކުރުން މަނާ ސަރަހައްދުކަން އަންގައިދޭ ނިޝާން. މީ ސްކޫލް ކުދިން އުޅޭ ސަރަހައްދުކަން އަންގައިދޭ ނިޝާން. މިހާރު ތި ފެންނަނީ ބަރުގޮނު އެޅުން މަނާ ސަރަހައްދުކަން އަންގައިދޭ ނިޝާން. މީ ކަނާތް ފަރާތަށް އެޅުން މަނާ ސަރަހައްދުކަން އަންގައިދޭ ނިޝާން. މި ނިޝާނުން ދޭހަވަނީ މަގުގެ ދެފަރާތުން ވެސް ދަތުރު ކުރެވޭނެކަން. މީ ޕާކު ކުރުން ހުއްދަ ސަރަހައްދުކަން އަންގައިދޭ ނިޝާން. މި ނިޝާނުން އަންގައިދެނީ ސައިކަލް އަދި ކާރު ޕާކު ކުރުން މަނާ ސަރަހައްދުކަން. މަގުމަތީގެ ނިޝާންތައް ބެހިގެންވާ ބައިތައް ތިން ބަޔަކަށް ބެހިގެންވޭ. އިނގޭ؟ ގަވާއިދުގެ ބައިތައް، އިންޒާރުގެ ބައިތައް، އަންގައިދޭ ނިޝާންތައް. ފުރަތަމަ މި ބަލާލަނީ ގަވާއިދުގެ ބައިތަކަށް. ގަވާއިދުގެ ނިޝާންތަކަކީ ހުރިހާ ހާލަތެއްގައިވެސް އަމަލު ކުރަން ޖެހޭނެ ގަވާއިދުތަކެއް. މިގޮތުން ހުއްޓަން ޖެހޭ ތަންތަނުގަ ހުއްޓުމާއި، ޓްރެފިކް ލައިޓަށް އަމަލު ކުރުމަކީ މިބައިގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ދެވަނަ ކަމަކީ އިންޒާރުތައް އަންގައިދޭ ނިޝާންތައް. އިންޒާރުތައް ދައްކުވައިދޭ ނިޝާންތަކަކީ މަގު ބޭނުން ކުރަމުން ދާއިރު ދުރާލާ ކުރިއަށް ވިސްނަން ޖެހޭ ކަންތައްތައް ދައްކުވައިދޭ ނިޝާންތައް. މިގޮތުން ދުވެލި މަތަ އަދި ސްކޫލް ކުދިން އުޅޭ ސަރަހައްދު އަންގައިދޭ ނިޝާންތައް ހިމެނޭ. ތިންވަނަ ބަޔަކީ އަންގައިދޭ ނިޝާންތައް. އަންގައިދޭ ނިޝާންތަކަކީ މަގުގަ ދެވިފައި ހުންނަ އިރުޝާދުތަކެއް. އެގޮތުން މަގު ހުރަސް ކުރުމަށް ކަފީ ހުރަސް ބޭނުން ކުރުމާއި، ޕާކިން ސަރަހައްދު އަންގައިދޭ ނިޝާންތައް ފާހަގަ ކުރެވޭ. ނިޝާންތަކާއި ދޭހަވާ މާނަޔާއި ގުޅުވާލަދީބަ. ސްކޫލް ސަރަހައްދު. ހުއްޓޭ. މަގު ހުރަސް ކުރުން. ޓްރެފިކް ލައިޓް. ޕާކް ކުރުން. ދެކޮޅަށް ދުއްވުން. މި މަގުން ފެންނަ ތަންތަން ފާހަގަކޮށްލަން ހިނގާދޯ؟ ކުދިން، މީ ކޮންތަނެއް؟ ދިއްލުން ދޯ؟ ކުދިން މީ ކޮން ތަނެއްތަ؟ މީ ދުވެލި މަތަ އިނގޭ. ދުއްވާ އެއްޗެހި މަޑުކުރުވުމަށް މަގުގެ ތަޅުން އުފުލިފައި އޮންނަ އުސް ތަޅުންކޮޅަށް މި ކިޔަނީ ދުވެލި މަތަ. މިހާރު ތި ފެންނަނީ ކޮންތަނެއް؟ ދުވާރު. ކޮން ކުދިން އެނގޭނީ ދުވާރު އެއީ ކޮންތަނެއްކަން؟ މަގުގެ ދެފަރާތު އަރިމަތީގަ މީހުން ހިނގަން އޮންނަ ތަނަށް މި ކިޔަނީ ދުވާރު ދޯ؟ މީ ކޮންތަނެއްކަން އެނގޭތަ؟ ޓްރެފިކް ބައްތި ދޯ؟ މީ ކޮންތަނެއް؟ ކަފިހި ހުރަސް ދޯ؟ އެއީ ހިނގާ މީހުން މަގު ހުރަސް ކުރުމަށް ހުރަސް ރޮނގުތަކެއް ދަމާފައި ހުންނަ ހާއްސަ ތަންތަން. މިތަންތަނަށް މި ކިޔަނީ ކަފިހި ހުރަސް. ޓްރެފިކް ބައްތި. އެބަ ފެނޭ ދޯ ތިން ކުލައިގެ ތިން ލައިޓް ދިއްލޭތަން ދޯ؟ ރަތްކުލަ ދިއްލުނީމަ ކުދިން ކިހިނެއްތަ ހަދަން މި ޖެހެނީ؟ ރަތްކުލަ ދިއްލުނީމަ މި ހަދަން ޖެހޭ ގޮތަކީ ދުއްވާ އެއްޗިއްސަށް އޭގެ މާނަޔަކީ ދުއްވާފައެއް ނުދެވޭނެ. އެހެންވީމަ ދުއްވާ އެއްޗިހި ޖެހޭނީ މަޑުކޮށްގެން ހުންނަން ދޯ؟ ފެހިބޮކި ދިއްލުނީމަ އޭގެ މާނަޔަކީ އަވަހަށް ދުއްވާ އެއްޗެހި ދުއްވާފަ ދާންވީއޭ ދޯ؟ އޮރެންޖު ބޮކިން މި ދޭހަވަނީ އެބުނަނީ ކީކޭ؟ އަވަސް ކުރާށޭ، ފަހަރެއްގަ ދެވިދާނެ، ފަހަރެއްގަ ނުދެވިދާނެ. އޭގެ މާނަޔަކީ ދުއްވާ އެއްޗެހި ވަރަށް ސަމާލުވާން އެބަ ޖެހޭ. އިނގޭ ކުދިން؟ މިސް، މީ ކޮން ނިޝާނެއްތޯ؟ މިސް، މީ ކޮން ނިޝާނެއް؟ މިސް، މީ ކޮން ނިޝާނެއް؟ މިސް، މީ ކޮން ނިޝާނެއްތޯ؟ މިސް މިހާރު މި ގެނެސްދެނީ ދަރިވަރުންގެ ސުވާލުތަކުގެ ޖަވާބުތައް. އަޑުއަހާލައްޗޭ އިނގޭ. ފުރަތަމަ ނިޝާން އެއީ މިތަނަށް ބަސް މަޑުކުރާނެ. ދެވަނަ ނިޝާނުން އަންގައިދެނީ، ނިޝާނުން މި އަންގައިދެނީ މި މަގުގެ މިކޮޅުން ވަނުން މަނާކަން. އުޅަނދު އެއްވެސް ގޮތަކަށް މަޑުކުރުން މަނާ ސަރަހައްދުކަން އިނގޭ. ހަތަރުވަނަ ނިޝާނުން މި އަންގައިދެނީ މި މަގުން ދުއްވޭނީ ތީރާ އެއްކޮޅަށް. މިއަދުގެ ފިލާވަޅުގެ ހުލާސާ. މަގުމައްޗަކީ މީހުން ހިނގާ އުޅޭ މަގެއް. މަގުމަތީގެ ގަވާއިދުތަކެއް ހުރޭ، އަދަބުތަކެއް ހުރޭ. އެންމެންގެ ސަލާމަތަށްޓަކައި، އެންމެންގެ ރައްކާތެރިކަމަށޭ. މަގުމައްޗަކީ އެންމެން ބޭނުން ކުރާ ތަނަކަށް ވީ ހިނދު، މަގުމަތި ސާފުތާހިރުކޮށް ބާއްވަން ވާނެ. މަގުމައްޗަށް ކުނިއެޅުމުން މަގުމަތި ހަޑިވެ ރީތިކަން ގެއްލޭ. މަގުމައްޗަށް ކުޅުޖެހުމަކީ ވަރަށް ގޯސް ކަމެކޭ. ކުޅުޖެހުމުގެ ސަބަބުން ތަފާތު ބަލިތައް ޖެހެން ދިމާވޭ. މަގުމައްޗަކީ ތަފާތު އެކި ވައްތަރުގެ އުޅަނދު ދުއްވާ ތަނެކޭ. އެއްދުވަހުން އަނެއް ދުވަހަށް މިތަކެތި އަންނަނީ އިތުރުވަމުންނޭ. މި އެއްޗެހީގެ ސަބަބުން ދަތުރު ކުރުމަށް ފަސޭހަވިއެއް ކަމަކު، ގިނަ އުނދަގޫތަކަކާއި ކުރިމަތިލާން ޖެހޭ. ދުއްވާ މީހުންނާ މަގުމަތީގާ ހިނގާ މީހުން ވެސް މަގުމަތީގާ އުޅޭއިރު ބަލަން ވާނެ، އެންމެންގެ ރައްކާތެރިކަމަށްޓަކާ ހެދިފާ ހުންނަ ގަވާއިދުތަކަށް ބޯލަނބަން ވާނެ. ދެން ހިނގާދޯ މިއަދުގެ މަސައްކަތަށް ދަމާ. ދުވާފަރު މަގުމަތިން ފެންނަ ދެ ނިޝާނެއް ކުރަހާށޭ އަދި ނަން ލިޔާށޭ. ދެވަނަ މަސައްކަތް، ތިރީގައިވާ ޖުމްލަތައް ކޮޕީ ކުރުމަށްފަހު ރަނގަޅަށް ނުވަތަ ނުބައި ފާހަގަ ޖަހާށޭ. ހ، މަގު ހުރަސް ކުރާއިރު މަގުގެ ދެފަރާތް ނުބަލާށޭ. ށ، މަގުމައްޗަށް ކުނިއެޅުމަކީ ރަނގަޅު ކަމެއް ނޫނޭ. ނ، ޑަސްބިނަކީ ކުނިއެޅުމަށް ހާއްސަ ކުރެވިފައިވާ އެއްޗެކޭ. ބ، މަގުމަތީގަ ބައިސްކަލް ދުއްވާނީ މަގުގެ ކަނާތް ފަރާތުންނޭ. ރ، މަގުމަތީގެ ގަވާއިދުތަކަށް އަމަލު ކުރަންވާނެ. ގްރޭޑް 2ގެ ދަރިވަރުންގެ މަސައްކަތް. 1، މަގުމަތީގަ ކޮށްގެން ނުވާނެ ތިން ކަމެއް ލިޔޭ. ށ، މަގުމަތިން ފެންނަ ތިން ނިޝާނެއް ކުރަހާ ނަން ލިޔާށޭ. ނ، ތިރީގައިވާ ސުވާލުތަކަށް ޖަވާބު ދޭށޭ. ހ، މަގު ހުރަސް ކުރުމަށް ހާއްސަ ކުރެވިފައިވާ ތަނަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ ށ، މީހުން ހިނގާ އުޅުމަށް ހާއްސަ ކުރެވިފައިވާ ތަނަކަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ ނ، ދުވާފަރު މަގުމަތިން ފެންނަ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ބުނެދީބަލަ. ހުރިހާ ކުދިންނަށްވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.